5000 টেকার ফোন নিছে, আর 4500 টেকা আমার নিছে, আমার আব্বার অসুস্থ টেকা। ওটাই নি, ওটাই নি? জি, ওই। একজন মহিলায় ব্যাংক থাকি লইয়া লামছে টেকা 20,000। 20,000 মাঝে 5,000 ফুরির গেছে দিছে, আর 15,000 বেটির বেগো রাখছে। রাখার পরে ও আমরারও কাস্টমার, আমার দোকান, ও যে রঙর দোকান, আমারও কাস্টমার মহিলা। মহিলা আমার মামি। আচ্ছা। ওখানো গেছইন ফ্লেক্সি না এমবি ভর্তা করি, তানরে খিয়াল করে ব্যাংক থাকি বারইছইন থাকিয়া। পরে তাইন ইখানো ফ্লেক্সি ভরিয়া বারইছইন, তানরে আইয়া তারা তিনজন আইছে, আইয়া কর, তাইন বড় পীর সাবর ফুয়া, তান গেছে কুনতা চাউক্কা, তুমার দুই ফুয়া বিদেশ, টেকা পয়সা দিছে, তুমার লগেও টেকা পয়সা আছে, তারা কর, তান ফুয়া বিদেশ আছে। দেখছি যার, আমরা কয়েকজন ড্রাইভারও আছলা আমার লগে, আরো কয়েকজন আছলা। তারপরে বেটি যে সময় দৌড় দের, ওই সময় দেখি বেটি ঘুরিয়া আইয়া দৌড় দিছে। আমরাও খরে খরে দৌড়ছি, কিতা গো, কিতা অইছে? পরিচিত মহিলা তো, যেখানে আমরার দায়িত্ব। বেটি দৌড় দিয়া, ফুরি সহ দৌড় দিছে, দৌড় দেওয়ার পরে আমরা জিকাইছি যে কিতা অইছে গো, কিতা অইছে গো? বাকি মহিলা কয় বা ওলা ওলা আমরারে বস্তা একটা দিয়া কয়, আল্লায় দিবা, তুমরা ইয়ে করিও, তুমরা ওটা নেও। আর আরো ফুয়ারেও দেখাইছে 40,000 টেকা। ওই মুকামো দিও, কইয়া খালি বস্তা দিয়া, টেকাগুন লইয়া, কইছে, "খরে দি চাইও না।" ও ফুট করি বেটি আইছে আমার দোকানো, আইয়া ও ফুট করি লইয়া গেছে। বেটির জবানবন্দিতে আমরা হুনলাম। বেটি আমার দোকানো বইয়া কান্দাকাটি করছে, আরো মানুষ সাক্ষী আছে, লালাবাজারর ব্যবসায়ী সহ, আরো ড্রাইভার অকল সহ আছলা। আচ্ছা, এটা আমরা স্মরণ রাখছি মাথাত, যে যেহেতু আমরার দোকানর সামনে এইরকম মহিলা অকল প্রতারিত অর, এইরকম আরো অইছে, ব্যাংকো আরো বহুত অইছে, আমরার লালাবাজারর সব ব্যবসায়ী অকলরে জানা আছে। আজকে আমি আমার দোকানো বওয়াত, আজকে আমি আমার দোকানো বওয়ার মাঝে আখতা আমার ফলো আইছে যে এই বেটা, ও বেটা, ও বেটা দেখি মহিলার খরেদি, ও এমনে যায় একবার, এমনে আয় একবার, একটা মহিলা, আর মহিলা অনো আছইন সম্ভবত। আচ্ছা, তাইন বিকাশো গেছইন মহিলা, বিকাশো যাওয়ার পরে, হ্যাঁ, বিকাশো যাওয়ার পরে মহিলা টেকা তুলছে বিকাশ থাকি, আমার আখতা দিলে আমি দৌড় মারি দোকান থাকি বার অইছি, বার অইবার পরে দেখছি মহিলার বেটা গিয়া ঠাকুর যে বুইয়া ট্রেডার্সর অনো ঠাকুর অনো গিয়া খাড়া অইছে, খাড়া অইয়া ফলো করে, আমিও ফলো করলাম। আমি বাদে দৌড় মারি আইছি বাচ্চু ভাইর গেছে, অনো সিএনজি স্ট্যান্ডো। আওয়ার পরে আমি সবরে কইতাম, "ভাই, একটা জিনিস ফলো করইন যেন, আমি যদি আগুয়াই, আপনারা আগুয়াইন যেন।" আমার দিলে বাড়ি মারছে ওরকম, ওরকম ঘটনা। তারা সবরে অবগত করি পরে আমি গেছি। গিয়া দেখলাম তুতিনাতি, তুতিনাতি করে। আচ্ছা, দেখলাম বাদে ও সিএনজিত একবার ও, পাঁচ গু তারা। সিএনজিত একবার উঠে, আবার একবার লামে। পাঁচজন। আর এ বেটা লগে, এ বেটা খালি চক্কর দেয় মহিলা লগে। বাদে যে সময় ও অনো মোবাইলর দোকান বনফুলের সামনে মহিলা আইছে, আইয়া ফেলে দিছে সালাম। কইছে, "আসসালামু আলাইকুম।" কইছে মহিলারে ও গিয়ে কয় সালাম দিছে, কয়, "আসসালামু আলাইকুম।" কওয়ার পরে ও গাড়ি থাকি লামিয়া দৌড় মারি আরগু গেছে বনফুলের সামনে। বনফুলের যদি সিসি ক্যামেরা থাকে আপনারা দেখবা এটা। ও আধা ঘন্টা আগে। আচ্ছা, সিসি, ইয়োর পরে সালাম দিছে মহিলায়, পয়লা মাতিছে না। বাদে তিনজন আইয়া বেরছইন। সিসি ক্যামেরা দেখলে আপনারা দেখবা। তিনজন আইয়া বেরার পরে কইছে যে মহিলারে আবার সালাম দি কয়, "মাই, এক কাম করিও, আল্লায় তুমারে দিবা, ইয়ে করবা, আল্লায় উপর থাকি তুমারে দিবা।" এই সে নানানটা কইছে। আমি অন্তত কিন্তু ফলো করলাম। বাদে জাস্ট আমি তো জানি এই গাড়ি থাকি যে আরো তিন চার লাইন মারছে। আমি পয়লা গাড়িটারে আটকাইছি। আটকানির পরে আবার তারে গিয়া ধরছি, সবরে কইছি, "আগুয়াও, ওগুরে ধরো।" আর গাড়ি থাকি আরো চাইরগু আছলো, তিনগু আছলো, সব ঠিক আছে গিয়ে দৌড়িয়া। আর ও দুগুরে খালি ধরছি। কেন থাকি? ইয়ো থাকি, ও স্টেডিয়াম যে, ও স্টেডিয়াম ওখান থাকি। স্টেডিয়াম থাকি? ইয়ো, স্টেডিয়াম ওখান থাকি, সিএনজি। এই ধরা, ইনো ইয়া ধরা খাইলো কিনা? ইনো ইয়া ধরা না গেছে, এক বছর আগে নিছে, আমি দেখে তারারে চিনিলছি এখন। আচ্ছা, এক বছর আগে নিছে? তুমি দেখে চিনছো? জি, আমি তারারে দেখে চিনছি। আজকে কিচ্ছু হইছে না? জি না, আজকে কিচ্ছু হইছে না। তো তারা নিছে কিলা আপনার কাছ থাকি? আমার সিএনজি তুলছে। সিএনজি তুলে বাদ নিছে। সিএনজি তুলে নিছে? জি, হয়। আর আজকে আপনারা এই মাতাইছেন নি ইয়া? জি না, আমি আজকে দেখে তারারে চিনিলছি, আমার ফিটের যে তারা। আমি অনো আছলাম বাজারো। ও, আচ্ছা, এই আপনার বাড়ি কোন জায়গা? আচ্ছা, আচ্ছা, আপনি অন্য ঘটনা কইরা। জি, জি। আজকের ঘটনার মহিলা কই? আচ্ছা, আইরা নি? আচ্ছা, আজকে যে ঘটনাটা ঘটছে। আচ্ছা, আপনার বাড়ি কই? আমার বাড়ি লালাবাজার। আচ্ছা, ওরা নিছে না নি? আপনি তখন কেন? আচ্ছা, প্রিয় দর্শক, আসলে আমি একটু ক্লিয়ার করি, আজকের যে ঘটনা মহিলার লগে ঘটছে, এই মহিলা এখনো আইছইন না, গেছইন গি? তো তানরে আনানি অর, এবং এই যে মহিলা, তানরে কিন্তু এক বছর আগে ও যে চুরগুলা অভিযুক্ত, যে তারারে কিন্তু নেওয়া হইছে। তো আসলে যাই হোক, তারা, আমি নিজেও আছলাম লাইভো, আমার আগে শিকার আইছে। দেখি। এটা ঘটনা। সুন্দর, সুন্দর করি কইলাম, আমরা শিকার অইলাম। কিলা করছো? কিলা করছো? অখন টেকা নিছে নি? না, টেকা নিছো না, তুমি মহিলা। আমি চুরির মতো করা লাগছে। হ্যাঁ? চুরি করা লাগছে। তারা জানে, তাইন টেকাও তুলছইন, তারা জানে, উঠছে আবার যে তোমার লগে টেকা পয়সা আছে, ও এর মাঝে তারা ই দুইজন বাদে আরো একজন আছলা, আইয়া হিগিয়া কর যে তোরা টেকা পয়সা তারারে দেও, তোমার লাগি দোয়া করবো, কথা কথা টেকা বার করো, আছে না নি? তাইন কইরা না, আমার টাইন টেকা নাই, আমার টাইন টেকা নাই, অস্বীকার কররা। এর মাঝে ইনো পাবলিক অকলে আইয়া মুন্না ভাই তারা ধরছে, তান গেছে টেকা কর, টেকা আছে, টেকা বার করো, এরকম কথাবার্তা তারা চালায়। লুকাইয়া চুরি করার চেষ্টা করছে। না, ছিনতাই করার ইয়া কি যে তান ছিনতাই করতে আছে, তান টেকা আছে ঠিক, ব্যাংক থাকি লইয়া বার অইছইন 20,000 টেকা। তারা খেয়াল রাখছে। তারা খেয়াল রাখছে, তারা উপর থাকি খেয়াল রাখে, তান ব্যাংক থাকি বার অইরা বা হামাইরা। আমার মামি এখন গেছইন গিয়া বাড়িত, তাইন একটু অসুস্থ, তাইন বাড়িত গেছইন গিয়া। আমরার লগেউ আইছইন, আমরা আনছি গাড়ি দিয়া, নিয়া এখানে ব্যাংকো গেছইন, আমরা মোহনপুর স্ট্যান্ডো বনো। টেকা নিতে পারছে না, এর ভিতরে মুন্না ভাই তা আটকাইছে, টেকা নিতে আছে। মুন্না ভাই এ ম্যানেজারে এর ভিতরে আটকাইছইন তারারে, টেকা ছিনতাই করার ইয়ের মাঝে। লালাবাজার থাকি আপনারারে জানানির চেষ্টা করছিলাম যে একজন মহিলা টেকা ছিনতাইয়ের কৌশলে টেকা ছিনতাইয়ের সময় স্থানীয় জনতা ইনো দুইজনরে আটক করছেন এবং তারা কিন্তু প্রশাসনরে খবর দিচ্ছেন, প্রশাসন কিছুক্ষণের মধ্যে আইবা। আর সেই তথ্যটা কিন্তু আমরা আপনারারে জানানির চেষ্টা করলাম।